ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އެންމެހާ ޙަމްދާ ސަނާ ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ދަންނަވަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަދި އަޅުގަނޑުގެ އެއްފަދަ މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދުގެ ދުނިޔެ މިވަނީ ފަންނިޔާތުގެ ލާގުޅަޔަކަށް ވެފަ. މި ކުޑަކުޑަ ދުނިޔޭގަ އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއް ހިނދުކޮޅެއްގެ ތެރޭ މުޅި ދުނިޔެއަށް އެބަ ފަތުރާލެވޭ. މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެންގެ އުޅުންތަކާ ގުޅުންތަކަށް އެތައް ބަދަލެއް އެބަ އާދޭ. މި ބަދަލުތަކާ އެކުވެސް އަޅުގަނޑުމެން ހަނދާނުގަ ބަހައްޓަން ޖެހެނީ އަޅުގަނޑުމެންނަކީ މުސްލިމުންކަން. ހާއްސަކޮށް އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭތޯ އަޅުގަނޑުމެން ބަލަން އެބަޖެހޭ. މިވަގުތުކޮޅު އަޅުގަނޑު ބަލާލާނީ ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާ އެކު އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ މި މައުޟޫޢަށް. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ އަމިއްލަ މަސްލަހަތު އެއްފަރާތްކޮށް، މުޖްތަމަޢުގެ މަސްލަހަތު އިސްކުރެވިގެން. މިގޮތުން މީސް މީޑިއާގެ މަންސަތައް ބޭނުންކުރާއިރު އަޅުގަނޑުމެން ހާއްސަ ސަމާލުކަމެއް ދޭން އެބަޖެހޭ. ފަންނިޔާތުގެ ވަބާގަ އާދެ، ފަންނިޔާތު ކުރިއަރާފާވާ އަދުގެ ދުނިޔޭގަ، ދުނިޔޭގެ ކޮންމެ ކަންކޮޅެއްވެސް ވަނީ ފަންނިޔާތުން ގުޅި ލާމެހިފަ. އަޅުގަނޑުމެން ބޭނުންވާ ކޮންމެ ވާހަކައެއް، ކޮންމެ ފިކުރެއް، ކޮންމެ ހިޔާލެއް މީސް މީޑިއާގެ މަންސަތަކުގަ އެބަ ފާޅުކޮށްލެވޭ. ނަމަވެސް ހިތާމަޔަކީ ކަމަކާ މެދު ނުވަތަ މީހަކާ މެދު ހިތްހަމަ ނުޖެހިއްޖެ ނަމަ، ދޮގު މައުލޫމާތުތަކާ ދޮގު ހަބަރުތައް އުފައްދާކަން. އޭއައި ބޭނުންކޮށްގެން ސައްހަ ނޫން ވީޑިއޯތަކާ ބެލުން ރަނގަޅު ނޫން ފޮޓޯތައް އުފައްދާ އެތަކެތި އާންމުކުރާކަން. މިފަދަ ކޮންމެ ކަމަކީ މީހުންގެ އަބުރު ކަތިލެވޭ، އާދެ، އިޖްތިމާޢީ ފޭރާން ވީދާލެވޭ އަމަލުތައް. މުޖްތަމަޢުގެ އަމާންކަން ނައްތާލާ މުޖްތަމަޢުގެ ބިރުވެރިކަން އުފެދިގެންދާ ކަންތައް. އަދަބުވެރިވުމާ ހިލާފު އަމަލުތައް. އެހެންކަމުން، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު، އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ، އަމިއްލަ މަސްލަހަތު އެއްފަރާތްކޮށް، މުޖްތަމަޢުގެ މަސްލަހަތު އިސްކުރެވިގެން. އާދެ، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާ އެކު، އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ، އިސްލާމީ އަގީދާ ވަރުގަދަކުރެވިގެން. މިއަދު އަޅުގަނޑުމެން މި ދިރިއުޅެނީ އެކި ސަގާފަތްތަކުގެ، އެކި ފިކުރުތަކުގެ، އެކި ދީންތަކުގެ ހާއްޔެއްގެ ތެރޭގަ. އާންމު ދިރިއުޅުމުގަވެސް އެކި ގަބޫލުކުރުންތަކުގެ މީހުންނާ އަޅުގަނޑުމެންނާ އެބަ ބައްދަލުވޭ. ދަތުރުވެރިންނާ ފަތުރުވެރިންގެ ސަބަބުން ހުޅަނގުގެ ސަގާފަތްތައް އަޅުގަނޑުމެންގެ މި ވެށީގަވެސް އެބަ ފެތުރިގެންދޭ. ނަތީޖާއަކީ ކޮބާތޯ؟ ހުޅަނގުގެ މީހުންގެ އަމަލުތަކާ، ގަބޫލުކުރުންތަކާ، އާދަތަކަށް އަޅުގަނޑުމެންނަށް އިސްކަން ދެވުން. އެމީހުން ހެދުން އަޅާ ގޮތަށް އަޅުގަނޑުމެން ހެދުން އަޅާ. އެމީހުން ވާހަކަ ދައްކާ ގޮތަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކާ. އެމީހުންގެ ބަސްމަގު އަޅުގަނޑުމެންނަށް ވެސް ދަސްވުން. އަޅުގަނޑުމެންގެ އަދަބުވެރި ގޮތްތަކާ ހިލާފު އަމަލުތައް، ހިލާފު ކަންކަން އާންމުވެގެން ދިޔުން. މި ކަންކަމުން އަރާގަތުމަށްޓަކާ އިސްލާމީ ޝިޢާރުތަކުގަ ހިފާ، އިސްލާމީ ރިވެތި އަޚްލާގުން އަޅުގަނޑުމެން ޒީނަތްތެރިވާން ޖެހޭ. ކޮންމެ ޒަމާނެއްގަވެސް އިންސާނާގެ، އާދެ، އިންސާނާގެ އަމަލުތައް ބައްޓަން ކުރަން ލައްވާފާވާ ކީރިތި ޤުރުއާނާ އެއްގޮތަށް އަމަލުތައް ބައްޓަން ކުރަން ޖެހޭ. ސުންނަތުގަ ހިފާ އިސްލާމީ އަގީދާ ވަރުގަދަ ކުރަން ޖެހޭ. އެހެންކަމުން، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ދިރިއުޅެވޭނީ އިސްލާމީ އަގީދާ ވަރުގަދަ ކުރެވިގެން. އާދެ، އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު ވެސް އަދަބުވެރިކަން މަތީ އަޅުގަނޑުމެންނަށް ދެމިހުރެވޭނީ، ހެދިފާވާ ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބައިގެން. އާދެ، އަދަބުވެރި ވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ބޭނުންވާ އެންމެ މުހިއްމު އެއް އަސާސަކީ ގާނޫނު އަސާސީ. ނަމަވެސް ހިތާމަޔަކީ މި ގާނޫނު އަސާސީއާ އެއްގޮތަށް ބައެއް މީހުންނަށް އަމަލު ނުކުރެވޭކަން. އަޅުގަނޑާއެކު މާލޭގެ މަގުތަކަށް ޖެހިލަމާތޯ؟ އަޅުގަނޑުމެން މިއަދު މި ދިރިއުޅެނީ ތޮއްޖެހިފާވާ މާހައުލެއްގަ. ވީއިރު، ހިނގާ ބިނގާވެ އުޅޭ މީހުންނަށް އެއްވެސް އަޅާލުމަކާ ބަލާލުމަކާ ނުލާ، ދުއްވޭހާ ބާރަކަށް ސައިކަލް ދުއްވުމަކީ އެންމެ ރަނގަޅު ގޮތްތޯ؟ އެހެން މީހުންނަށް އުނދަގޫވާނެހެން އާއްމުން އެއްވާ ތަންތަނުގަ ސިނގިރޭޓި ބުއިމަކީ ރިވެތި ގޮތްތޯ؟ ބޭނުންހާ ގޮތަކަށް، ހިތަށްއެރި ގޮތަކަށް މަގުމަތީގަ އަޑުގަދަކޮށް އުޅުމަކީ އަދަބުވެރިވުންތޯ؟ ނޫން. އެހެންވީމާ، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ، ހެދިފައިވާ ގަވާއިދުތަކާ ގާނޫނުތަކަށް ބޯލަނބައިގެން. އާދެ، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ، ޅަފަތުގަ ރަނގަޅު ހަރުދަނާ ތަރުބިއްޔަތެއް ލިބިގަނެވިގެން. ފަންނިޔާތުގެ ވަސީލަތްތަކާ، ސުމޭކީ ވަސީލަތްތަކާ އެކި ސްކްރީންތައް އާއްމުވެފައިވާ މި ޒަމާނުގަ އަދަބުވެރި ޖީލެއް ބިނާކުރުމަކީ ކޮންމެހެން ވެސް ކުރަންޖެހޭ ކަމެއް. މިގޮތުން މައިންބަފައިންނާ މުދައްރިސުންގެ ކިބައިން ރިވެތި ނަމޫނާ ލިބިގަންނަންޖެހޭ. ސްކޫލްތަކުގަ ލިބިގަނެވޭ ތަރުބިއްޔަތާ ދަސްކުރެވޭ ރިވެތި އަދަބުތައް އަމަލީ ހަޔާތުގަ ބޭނުންކުރަން އެބަޖެހޭ. ނަމަވެސް ހިތާމަޔަކީ ސުމޭކީ ދުނިޔޭގެ ތެރެއަށް އަޅުގަނޑުމެން ގެއްލިފައިވުން. ކާމޭޒު ދޮށުގަ އެކަކު އަނެކަކާ ވާހަކަ ދެއްކުމުގެ ބަދަލުގަ ކޮންމެވެސް ފޯނެއްގެ ވަބާގަ، ކޮންމެވެސް ފޯނެއްގެ އަވާގަ ޖެހިފައިވުން. މައިންބަފައިންނާ ވާހަކަ ދައްކާއިރު، މައިންބަފައިން ދައްކާ ވާހަކައެއް އަޑުނާހާ ބީރު ކަންފަތެއް ދެވުން. މިއީ ހައްތަހާވެސް އަދަބުވެރިވުމާ ހިލާފު އަމަލުތައް. އެހެން މީހުންނަށް ދެވޭ އިޙްތިރާމް ކުޑަކުރެވޭ ކަންކަން. އެހެންކަމުން، ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ ޅަފަތުގަ ރަނގަޅު ތަރުބިއްޔަތެއް ލިބިގަނެވިގެން. އާދެ، އެއްވެސް ޝައްކެއް ނެތް. ދިރިއުޅުމުގެ ނިޒާމަށް އަންނަމުންދާ ބަދަލުތަކާއެކު އަދަބުވެރި އިންސާނެއްގެ ގޮތުގަ ދިރިއުޅެވޭނީ އެތައް ކަމެއް އަޅުގަނޑުމެން ކޮށްގެން. މުޖްތަމަޢުގެ މަސްލަހަތު އިސްކޮށްގެން. އިސްލާމީ ރަނގަޅު ތަރުބިއްޔަތެއް ލިބިގަނެވިގެން. އިސްލާމީ އަގީދާ ވަރުގަދަކޮށް، ހެދިފައިވާ ގާނޫނުތަކާ ގަވާއިދުތަކަށް ބޯލަނބައިގެން އަދި ޅަފަތުގަ ރަނގަޅު ތަރުބިއްޔަތެއް ހޯދައިގެން. ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، އަދަބުވެރިވުންމަތީ ދެމިހުރުމަށް ކުރެވޭ މަސައްކަތުގަ އަބަދު ބަރަކާތް އިތުރު ލައްވާށިއޭ، ކުރިއަށް ދެވޭހެން ފަހިކަމާ ތައުފީގު މާތް ދެއްވާށިއޭ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.